స్పైడర్ మ్యాన్ నో వే హోమ్ ట్రైలర్ ఎప్పుడు వస్తుంది? అసలు వస్తుందా రాదా? దీని గురించి మనం మాట్లాడుకున్నాం. దానికన్నా ముందు నా ఇంట్రో. అదే గైస్, వెల్కమ్ టు మై ఛానల్ ది మ్యాక్. ఎలా ఉన్నావు? హోప్ యూ ఫైన్. ఇప్పటిదాకా స్పైడర్ మ్యాన్ నో వే హోమ్ ట్రైలర్ గురించి చాలామంది వెయిట్ చేశారు. యాజ్ ఎ ఫ్యాన్గా నేను మాత్రం చాలా వెయిట్ చేసి టైర్డ్ అయిపోయినాను గైస్. నాకు తెలిసి స్పైడర్ మ్యాన్ ఫ్యాన్స్ అయితే మస్తు మంది ఉన్నారు ఇండియాలో. దాని గురించి ఏ మూవీ అయినా ఫస్ట్ స్పైడర్ మ్యాన్ నో వే హోమే అంటారు అందరూ. అయితే ఆ స్పైడర్ మ్యాన్ నో వే హోమ్ ట్రైలర్ ఎప్పుడు వస్తుంది? అయితే ఇప్పటిదాకా ఒక పోస్టర్ రాలేదు, ఒక టీజర్ రాలేదు, ఒక అనౌన్స్మెంట్ రాలేదు, అసలు ఏం రాలేదు, ఒక టైటిల్ రివీల్ తప్ప. అయితే ట్రైలర్ ఎప్పుడు వస్తుంది? అసలు నో వే హోమ్ ట్రైలర్ మనకి June 1st వస్తా అన్నారు, కానీ రాలేదు. ఎందుకంటే June 1st టోమ్ హాలండ్ బర్త్డే ఉన్నాను, కానీ అప్పుడు రాలేదు. దాని తర్వాత June 3 కెవిన్ ఫైగ్ బర్త్డే ఉన్నా అన్నారు, అప్పుడు వస్తుందన్నారు, కానీ అప్పుడు కూడా రాలేదు. తర్వాత జూన్ మధ్యలో ఒక సీన్ లీక్ అయిందని పెట్టిరు నెట్లో. అది బాగా హల్చలైంది. దాంట్లో డాక్టర్ స్ట్రేంజ్ అమేజింగ్ స్పైడర్ మ్యాన్ ఇంకా మన టోమ్ హాలండ్ స్పైడర్ మ్యాన్ ఉంటారు. అయితే అప్పుడు డాక్టర్ స్ట్రేంజ్ డిస్కషన్ పెడతారు, ఒక పోర్టల్ ఓపెన్ చేస్తారు దాంట్లో. అయితే ఇది ఫేక్ ఎడిట్, ఫ్యాన్ ఎడిట్, ఇదంతా ఒక ఫేక్ మనకి మూవీతో కనెక్ట్ చేసేందుకు. అయితే డాక్టర్ స్ట్రేంజ్ థోర్ రాగ్నరాక్, అమేజింగ్ స్పైడర్ మ్యాన్ 2 ఇంకా స్పైడర్ మ్యాన్ ఫార్ ఫ్రమ్ హోమ్లో ఆ 3 సీన్లను కలిపి ఈ సీన్ పెట్టారు. సరే, అది ఫేక్ అని తెలిసింది. దాని తర్వాత ట్రైలర్ వస్తుందని అనుకున్నాను. అప్పుడు కొన్ని స్పెక్యులేషన్స్ చేసి జూన్ చివరి వీక్లో ఆర్ జూలై 1st వీక్లో వస్తుందన్నారు. ఎందుకంటే లోకి అప్పుడు సిరీస్ వస్తుంది కదా, అప్పుడు మల్టీవర్స్ గురించి చెప్తారు. అయితే ఎప్పుడు మల్టీవర్స్ ఓపెన్ అవుతుందో అప్పుడు వస్తుంది అనుకున్నాం, కానీ అప్పుడు కూడా రాలేదు. జూన్ లాస్ట్ వీక్ రావాలి, జూలై 1st వీక్ రావాలి, జూలై 22కి కూడా వస్తుందన్నారు. జూలై 22కి ఒక లీక్ అయింది, ఒక వీడియో. అండ్ దానికన్నా ముందు కూడా ఒకటి వచ్చింది కదా, అన్ని ఫేజ్ 4 మూవీస్ యొక్క ట్రైలర్స్, ఒక రిలీజ్ డేట్స్ సహా అక్కడ ఒక లిస్ట్ ఉన్నది. అయితే అది కూడా ఒక ఫేక్, అది జూన్లో వచ్చిన ఉండే. అయితే దాని తర్వాత కూడా ఒక వీడియో వచ్చింది, జూలై 22కి రిలీజ్ అవుతుందని, అది కూడా ఒక ఫేక్. నాకు తెలిసి ఇదంతా యూట్యూబర్ చేసుట్లనే మొత్తం స్ప్రెడ్ అయింది గైస్. ట్రైలర్ ఎప్పుడు వస్తుంది అనుకుంటా అందరు యూట్యూబర్స్ ఇదే చెప్తారు. వాళ్ళు మంచి వ్యూస్ రావాలని ఇట్లా న్యూస్ పెట్టుకుంటా మంచి కమాయిస్తారు గైస్. కానీ మన ఫ్యాన్స్కి మాత్రం అసలు ఎప్పుడు ట్రైలర్ వస్తలేదు. అసలు ఇవన్నీ లీక్స్ వెనుక ఆఫీషియల్గా సోనీ వాళ్ళే ఉన్నారచ్చు గైస్. ఈ యూట్యూబర్స్కి అన్నీ లీక్ చేస్తామని చెప్పి లీక్ అవుతున్నాయని అందరితోని స్ప్రెడ్ చేయించారు. ఎందుకంటే ఫ్యాన్స్ని ఇంకా స్పైడర్ మ్యాన్ నో వే హోమ్కి హైప్ తేవాలని, ఎప్పుడు కనెక్ట్గా ఉంచాలని. అండ్ ఈ రూమర్స్తోని అంటే 3 స్పైడర్ మ్యాన్స్ ఉన్నాగానే మన ఫ్యాన్స్ మొత్తం రెచ్చిపోయారు. ఎక్స్పెక్టేషన్స్ మొత్తం హై అయినాయి బాగా. అండ్ ఫ్యాన్స్కి చాలా ప్రూఫ్స్ దొరికినాయి స్పైడర్ మ్యాన్ నో వే హోమ్ ఒక మల్టీవర్స్ మూవీ అని. అండ్ యూట్యూబ్లో చాలా వీడియోస్ ఉన్నాయి దానికి ప్రూఫ్స్గా. దాంట్లో ఎన్నో ప్రూఫ్స్ ఉన్నాయి స్పైడర్ మ్యాన్ నో వే హోమ్ ఒక మల్టీవర్స్ మూవీ అని. సరే, స్పైడర్ మ్యాన్ నో వే హోమ్ ఒక మల్టీవర్స్ మూవీ అని ఒక హైప్ క్రియేట్ చేసింది, ఓకే సరే. కానీ ట్రైలర్ ఇప్పుడు రిలీజ్ చేస్తామని మనం పోస్ట్పోన్ చేసుడైంది. దీనికన్నా ముందు థియేటర్స్లకి అన్ని ట్రైలర్ పోయింది. ఆల్రెడీ ట్రైలర్ ఫినిష్ అయ్యి థియేటర్స్లకి అన్ని పంపించారన్నారు, కానీ ట్రైలర్ రిలీజే కాలేదు మనకి. మళ్ళీ ట్రైలర్ని డిలీట్ చేస్తామన్నారు. అయితే ఇదంతా ఏంది అసలు? ఇదంతా ఊకే లీక్ చేస్తామని చెప్పి అసలు ట్రైలరే రిలీజ్ చేస్తలేరు. అయితే ఈరోజు జూలై 30, నేను ఈ వీడియో జూలై 30కి రికార్డ్ చేస్తున్నాను. అకార్డింగ్ టు ద లీక్ ట్రైలర్ 22 జూలైకి రిలీజ్ కావాలి, కానీ కాలేదు. అయితే స్పైడర్ మ్యాన్ నో వే హోమ్ ట్రైలర్ ఇంకెప్పుడు వస్తుంది? నాకు తెలుసు అకార్డింగ్ టు మై స్పెక్యులేషన్స్ చెప్పాలంటే ఆగస్ట్ 1కి వస్తుంది, కానీ ఆగస్ట్ 1 కూడా రాదు నమ్మకం లేదు. ఆగస్ట్ మధ్యలో వస్తుంది అనుకుంటాను, అది కూడా డౌటే. అసలు స్పైడర్ మ్యాన్ నో వే హోమ్ గురించి సోనీ ఎందుకు ఇంత డిలే చేస్తుంది? ట్రైలర్ ఇంకా పోస్ట్పోన్ ఎందుకు చేస్తుంది? ఓకే, అట్లీస్ట్ ఒక పోస్టర్ అన్నీ ఇవ్వలేరు. అయితే సోనీ ఈ విధంగా చేసేందుకు కొన్ని రీజన్స్ ఉన్నాయనుకుంటా. అయితే బ్లాక్ వీడో ఒక ఇండియాలో తప్ప వరల్డ్ వైడ్లో థియేటర్స్లో రిలీజ్ అయింది. అయితే మనకి హాట్స్టార్ విఐపీలో రిలీజ్ అయింది. అయితే ఈ గతి రాకుండా, అయితే ఈ కరోనా వైరస్ పాండమిక్ రాకుండా ఎప్పుడైతే థియేటర్స్ ఫుల్గా ఓపెన్ అవుతాయో, ఎప్పుడైతే ఫ్రీ ఆఫ్ కరోనా వైరస్ ఉంటుందో అప్పటి వరకు వెయిట్ చేద్దాం అనుకుంటారు అనుకుంటా. అప్పుడు థియేటర్లో రిలీజ్ చేద్దాం అనుకుంటారు. అండ్ దట్స్ ఇట్ గైస్. అయితే నో వే హోమ్ ట్రైలర్ గురించి వెయిట్ చేయకండి, వెయిటింగ్ ఈజ్ వేస్ట్ ఆఫ్ టైం. అందుకే మన లోకే చెప్పిండు ఎక్స్పెక్ట్ ది అన్ఎక్స్పెక్టెడ్ అని. అయితే ట్రైలర్ వచ్చినప్పుడు మాత్రం ఇంటర్నెట్ మొత్తం హల్చల్ అవుతుంది, మొత్తం #1 ట్రెండింగ్లో ఉంటుంది అన్ని కంట్రీస్లో. అయితే మనకి నో వే హోమ్ ట్రైలర్ వచ్చినప్పుడు ఎట్లయినా తెలుస్తుంది గైస్, అది మాత్రం పక్కా. అయితే ఈ ఫేక్ లీక్స్ని వదిలేయండి, టైర్డ్ ఎందుకు అయితే బట్టిగా రిలాక్స్గా ఉండండి. అయితే ఇది ఫ్రస్ట్రేటెడ్ ఫ్యాన్ యొక్క ఒపీనియన్ ఆన్ నో వే హోమ్. గాలి బాగా వస్తుంది, అయితే గాలి కూడా సహకరించడం లేదు.
కొంచెం వీడియో రికార్డ్ చేద్దామంటే. అయితే ఇది నా వీడియో గైస్. మీరు ఇంతవరకు చూసింది నాకు చాలు గైస్. నాకు వాచ్ అవర్స్ ఇంక్రీజ్ అయింది. నాకు ఇది చాలు కొట్టాను గైస్. ఒక లైక్ కొట్టండి గైస్. మీకు తెలియని ఫ్రెండ్స్కి షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి గైస్. విత్ లేటెస్ట్ వీడియోస్ అండ్ లేటెస్ట్ అప్డేట్స్ మేము ముందుకు వస్తాను నెక్స్ట్ టైం. అయితే దట్స్ ఇట్. గుడ్ బై గైస్.